కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ దండ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామం. ఈరోజు భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. సో మనం ఈ శ్రీమద్ భాగవతం క్లాసులో 3వ స్కందము 24వ అధ్యాయము కర్దమముని సన్యాసము అనేటువంటి అధ్యాయంలో ఉన్నాము. ఈరోజు ఆ అధ్యాయంలోని 41వ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము 41వ శ్లోకము. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ. హరే కృష్ణ. భగవద్గీత చదవలేదు కదా ప్రభుజీ. నారాయణ నమస్కృత్య నరచ. ఓకే. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతి వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతంలోని 3వ స్కందము 24వ అధ్యాయము 41వ శ్లోకము. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ. ఏవం సముదితస్తేన. ఏవం సముదితస్తేన. ఏవం సముదితస్తేన. కపిలేన ప్రజాపతిః. కపిలేన ప్రజాపతిః. కపిలేన ప్రజాపతిః. దక్షిణీకృత్య తం ప్రీతో. దక్షిణీకృత్య తం ప్రీతో. దక్షిణీకృత్య తం ప్రీతో.
दक्षिणीकृत्य तं प्रीतो वनमेव जगामः वनमेव जगामः वनमेव जगामः वनमेव जगामः वनमेव जगामः वनमेव जगामः मैत्रेय उवाच मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः समुदितस्तेन कपिलेन प्रजापतिः एवं समुदितस्तेन कपिलेन प्रजापतिः एवं समुदितेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः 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 हरे कृष्ण मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण रामकृष्ण प्रभु చూడండి हरे कृष्ण చూడండి ఇద్దరు ప్రభులు మాతాజీ హైమావతి మాతాజీ విశాలవతి మాతాజీ हरे कृष्ण प्रभुजी మాతాజీ मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण प्रभुजी हरे कृष्ण हरे कृष्ण प्रभु जी ओम नमो भगवते वासुदेवाय मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण हरे कृष्ण वसंतबाई माताजी भास्कर प्रभु जी हरे कृष्ण प्रभु जी ओम नमो भगवते वासुदेवाय मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु जी मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण हरे कृष्ण श्रीनिवासराव प्रभु जी वासुरानी माताजी हरे कृष्ण प्रभु जी मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण ओम नमो भगवते वासुदेवाय मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः हरे कृष्ण प्रभु जी ధన్యవాదాలు సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము హరే కృష్ణ మైత్రేయ ఉవాచ మైత్రేయ ముని పలికెను ఏవం ఆ విధముగా
విధముగా సముదితః సముదితః సంబోధింపబడిన బడి సంబోధింపబడి తేనా అతనిచే అతనిచే కపిలేనా కపిల మునిచే ప్రజాపతి ప్రజాపతి దక్షిణీకృత్య ప్రదక్షిణ కావించి తం అతనికి ప్రీతః సంతృష్టి చెందినవాడై వనం వనమునకు ఏవా నిస్సందేహముగా జగామ వెడలను హ అప్పుడు శ్రీకృష్ణ భావము శ్రీల ప్రభుపాదుల వారు. శ్రీ మైత్రేయుడు పలికెను, ఆ విధంగా తనయుడగు కపిలముని పలికినంతటా ప్రజాపతియగు కర్దముడు అతనికి ప్రదక్షిణము కావించి సంతుష్టి చెందిన మనసుతో శీఘ్రమే వనమునకు వెడెలను. శ్రీకృష్ణ ప్లీజ్ రిపీట్. మైత్రేయుడు పలికెను, ఆ విధంగా తనయుడగు కపిలముని పలికినంతటా ప్రజాపతియగు కర్దముడు అతనికి ప్రదక్షిణము కావించి సంతుష్టి చెందిన మనసుతో శీఘ్రమే వనమునకు వెడెలెను. శ్రీకృష్ణ. సో భాష్యము శ్రీల ప్రభుపాదుల ద్వారా జగద్గురు శ్రీల ప్రభుపాద్కి జై. వనమునకు పోవుట ప్రతి ఒక్కరికి తప్పనిసరి అయినదే. ఒకడు పోవుటకు ఇంకొకడు పోకపోవుటకు అదేమీ షికారు కాదు. కనీసము వానప్రస్థుడుగానైనా ప్రతి ఒక్కరూ వనమునకు ఏగవలెను. భక్త ప్రహ్లాదుడు తన తండ్రితో జరిపిన సంభాషణ యందు వివరించినట్లుగా వనమునకేగుట ఎనగా 100కి 100 పాళ్ళు శ్రీహరిని ఆశ్రయించుట అనియే భావము. సదా సముద్విగ్న దియాం. శ్రీమద్ భాగవతము 7వ స్కందము 5వ అధ్యాయము 5వ శ్లోకంలో చెప్పబడినటువంటిది. తాత్కాలిక మగు భౌతిక దేహమును గ్రహించినట్టి జనులందరూ ఎల్లప్పుడూ క్లేశభరితులయ్యుందురు. కనుకనే ఈ భౌతిక దేహమనడి మోహగ్రస్తుడు కాకుండా దాని నుండి బయటపడుటకే ప్రతి ఒక్కడు ప్రయత్నించవలెను. వనమున కేగుట లేదా సంసారిక బంధనమును త్యజించుట కావించి ఏకాంతంగా కృష్ణ భక్తి యందు నెలకొనుటయే ఆ విధంగా విడివడుటకు ప్రాథమిక విధానము. వనమున కేగుట ఎందలి హరే కృష్ణ ప్రయోజనమదియే. లేనిచో హరే కృష్ణ లేనిచో వనమన్నది కేవలము కోతులు మరియు క్రూర మృగముల స్థానమే. వనమున కేగుట ఎనగా కోతిగా ఎగుటనో లేదా క్రూరముఖంగా మారుటకో అని భావం కాదు. ఏకాంతంగా శ్రీహరిని ఆశ్రయించి పూర్ణంగా సేవయందు నెలకొనుట ఎనియే దాని భావము. మనుజుడు నిజంగా అడవికి వెళ్ళవలసిన అవసరం లేదు.
తన జీవితము నంతటిని పెద్ద పెద్ద నగరములలో గడిపివేసిన వానికి ప్రస్తుత సమయమున అది యుక్తము కాదు. భక్త ప్రహ్లాదుడు వివరించినట్లుగా హిత్వాత్మపాతం గృహమందకూపం, కృష్ణ భక్తి లేనటువంటి సంసారిక జీవనము అందకూపము వంటిది. కనుక కుటుంబ బరువు బాధ్యతలలోనే మనుజుడు ఎల్లప్పుడూ నిలిచిపోరాదు. ఒంటరిగా ఎవరైనా చీకటి నూతిలో పడినప్పుడు రక్షించుటకు అచ్చట ఎవ్వరూ లేనప్పుడు అతడు సంవత్సరముల కొద్దీ అరిచినను ఎవ్వరునూ దానిని గాంచబోరు. ఆ అరుపులు వినజాలరు. అప్పుడు మరణము తథ్యమే. అదేవిధంగా పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానునితో తమకు గల నిత్య సంబంధమును మరిచిన వారు సంసారపు అందకూపమున ఉన్నట్టి వారే. వారి స్థితి కడు అశుభమయమే. అటువంటి కూపమును మనుజుడు ఏదో ఒక విధముగా త్యజించి కృష్ణ భక్తి భావనను చేపట్టి క్లేశభరితమగు భవబంధనము నుండి విడివడలనని భక్త ఉపదేశించినాడు. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఈరోజు మనం చూస్తున్నటువంటి ఈ శ్లోకంలో ఈ సంభాషణలన్నీ కూడాను మనకి ఇక్కడ వాస్తవానికి ఇది సుఖదేవ గోస్వామి పరీక్షితుల వారికి చెప్పింది. ఆ తర్వాత సూత గోస్వాముల వారు తెలుగు చేస్తున్నట్టు ఇక్కడ మనకి సందర్భంలో మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా ఆ భగవంతుడు కపిల భగవానుడి రూపంలో, కపిల ముని రూపంలో అవతారం తీసుకున్నటువంటి ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవానుడు కర్దముడితో సంభాషిస్తూ ఉన్నటువంటి అంశాలను ఇక్కడ తెలియచేస్తూ ఉన్నాడు మైత్రేయుడు. సో ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి కర్దముడితో చెప్పినటువంటిది ఆధ్యాత్మిక జీవనమునకు ద్వారం వంటి ఆ ఉదాత్తమైనటువంటి జ్ఞానము నా తల్లికి కూడా నేను వర్ణింతును అని ఆయన ఆ కపిల ముని కర్దముడితో చెప్పినటువంటిది. ఆ విధంగా ఆయన చెప్తూ ఇంకా అంటాడు, ఆమె సర్వకర్మ ఫలములను నశింప చేసుకొని పూర్ణత్వమును అనుభవమును పొందగలదు. ఆ విధంగా ఆమె కూడా భయం నుండి విడిపడగలదు. ఎందుకంటే కర్దముని సన్యాసమును స్వీకరిస్తానన్నప్పుడు దేవహూతి ఆయనతో పలికినటువంటిది నాకు అభయత్వమొసగుము అని చెప్పినటువంటిది. సో కనుక మరి అక్కడ ఆ అభయత్వం అంటే భయం లేకుండా ఉండేటువంటి, అంటే ఎప్పుడు వస్తుంది అంటే ఆధ్యాత్మిక జ్ఞానాన్ని పొందినప్పుడు. ఇక్కడ ఆ కపిల ముని ఆశ్రయించినటువంటి కర్దముడికి సదా నీవు నన్ను నీ హృదయంలో దర్శించుకోవడం వలన నీకు ఈ భవబంధనాల నుండి నీవు ముక్తుడై నిత్యమైనటువంటి నా ధామాన్ని చేరుకుంటావు అని చెప్పారు. అదేవిధంగా నా తల్లికి కూడా నేను ఈ ఉత్తమమైనటువంటి జ్ఞానాన్ని బోధిస్తాను. తద్వారా ఆధ్యాత్మిక ద్వారాను ఆమెలో తెలుసుకుంటుంది. ఆధ్యాత్మిక జ్ఞానం ఆమెలో వృద్ధి చెందుతుంది. తద్వారా ఆమె ఫలాలను అంటే ఆమె ఆచరించినటువంటి కర్మ ఫలాలన్నింటినీ కూడా తొలగించుకొని
ఆమె కూడా ముక్తిని పొందుతుంది అంటూ, అంటే ఆమె అభయత్వాన్ని పొందుతుంది అని చెప్పారు. అంటే ఆధ్యాత్మికంగా వృద్ధి చెందుతుంది. అభయత్వం పొందితే ఆ భగవంతుని ధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది. సో ఆ విధంగా చెప్పినటువంటి విషయాలు కపిల భగవానుడికి మరియు కర్దనువుకు మధ్య జరుగుతున్నటువంటి సంభాషణ చూసాం. సో ఇప్పుడు మైత్రేయుడు చెప్తూ ఉన్నారు. మైత్రేయ ఉవాచ ఏవం సముదితస్తేన కపిలేన ప్రజాపతిః దక్షిణీకృత్య తం ప్రీతో వనమేవ జగామః. సో ఆ శ్రీ మైత్రేయ ముని చెప్తూ ఉన్నాడు, ఇంకా ఎవరితో, విదురుడితో చెప్తూ ఉన్నటువంటి విషయం. ఆ విధంగా, ఎందుకంటే ఈ విధంగా ఆ కపిల భగవానుడికి కర్దముడికి మధ్య జరిగినటువంటి సంభాషణ అంతా కూడా ఇప్పటి వరకు మనం విన్నటువంటి. సో ఆ కపిల భగవానుడు కర్దముడితో చెప్పినటువంటి విధానాన్ని విన్నాం. సో ఆ విధంగా చెప్తున్నాడు మైత్రేయుడు. ఆ విధంగా తనయుడగు, మరి ఆ కర్దముడికి పుత్రుడుగా అవతారం తీసుకున్నటువంటి ఆ భగవానుడు కపిల ముని పలికినంతటా ప్రజాపతియగు కర్దముడు అతనికి ప్రదక్షిణము కావించి సంతుష్టి చెందిన మనసుతో శీఘ్రమే వనమునకు వెడలెను అని చెప్తున్నారు. సో ఎప్పుడైతే కర్దముడు తన పుత్రుడైనటువంటి కపిలముని ద్వారా తనకు, తన భార్య అయినటువంటి, అలాగే కపిలుడు యొక్క తల్లి అయినటువంటి ఆ దేహహూతికి అభయత్వాన్ని పొసుగుతాను, ఆ విధమైన జ్ఞానాన్ని ఇస్తున్నాను అని చెప్పగానే ఇక ఎటువంటి సంకోచం లేకుండా సంతృష్టి చెందినటువంటి మనసుతో ఆయన ఇక ఆ సన్యాసమును స్వీకరించి ఆ అడవికి, ఆ వనమునకు వెళ్ళాడు అని మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి సంభాషణ ఇక్కడ మనం ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటి. ఇక దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఇక్కడ చెప్తున్నారు. వనమునకు పోవుట ప్రతి ఒక్కరికి తప్పనిసరి అయినదే. ఒకడు పోవుటకు ఇంకొకడు పోకపోవుటకు అది షికారు కాదు. అంటే వనానికి వెళ్ళడము అనేటువంటిది ఒక షికారు వంటిది కాదు. అది ప్రతి మానవుడు తప్పక ఆచరించవలసినటువంటి విషయంగా చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా ఇప్పుడు చూస్తూ ఉంటాం, వనాల్లోకి వెళ్ళి, లేదా కలియుగంలో కూడా రాజుల కాలంలో చూస్తూ వాళ్ళు వనాల్లోకి వెళ్ళి షికారులు చేయడము, ఏదో వేటలాడడము, లేదా కొంత ఏదో ట్రెక్కింగ్ చేయడం, లేదా ఆ వనాల్లోకి వెళ్ళి ఈ ఇంద్రియాలను తృప్తిపరచుకునే విధంగా ఆనందించడానికి వెళ్ళారు అని చెప్తున్నారు. సో ఇక్కడ వాస్తవం అది ప్రతి ఒక్కరూ వనానికి వెళ్ళడం అనేది ఆ జీవన విధానంలో తప్పనిసరి అయినటువంటిది అని చెప్తూ ఉన్నారు. కనీసము వానప్రస్థుడిగానైనా, అంటే సన్యాసము స్వీకరించకపోయినా వానప్రస్థుడిగానైనా ప్రతి ఒక్కరూ వనమునకు ఏగవలను అని చెప్తున్నారు, వనానికి వెళ్ళాలి అని చెప్తున్నారు. సో ఈ సందర్భంలో శ్రీల ప్రభుపాదుల వారు ఆ భక్త ప్రహ్లాదుడు తన తండ్రితో జరిపినటువంటి సంభాషణను గురించి ఇక్కడ మనకి ప్రస్తావిస్తూ ఉన్నారు. ఆయన చెప్తారు, ఆ వనానికి వేగడం అనేటువంటిది ఏదో ఇంద్రియ తృప్తి కోసము, మన భౌతికమైనటువంటి ఇంద్రియాలను ఆనందింప చేసుకోవడానికి కాదు. ఆయన చెప్తున్నటువంటిది ఏంటంటే 100కి 100 పాళ్ళు ఆ శ్రీహరిని ఆశ్రయించుటయే అని భావము వనమునకు ఏగుట అని ఇక్కడ మనకి ఆయన చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే మరి వనానికి పోయేటటువంటి వాళ్ళు అక్కడికి వెళ్తున్నాం కదా అని చెప్పేసి అక్కడ సుఖంగా జీవించడానికి కావలసినటువంటి ఏర్పాట్లన్నీ చేసుకొని వెళ్ళరు వన వెళ్ళేటువంటిది. మనం ఎన్నో ఇంతకుముందు చూసాం. శ్రీరామచంద్రుడు రేపు పట్టాభిషేకం జరుగుతుంది అనగా ఈరోజు అతని సవతి తల్లి కైకేయి అంటే అడిగినటువంటి దాని ప్రకారంగా ఆయన నెక్స్ట్ డేనే వనానికి వెళ్తాడు కదా. సో వెళ్ళేటప్పుడు మరి రాజు కదా, ఏవైనా ఎన్ని కావాల్సినవి తీసుకువెళ్ళచ్చు, కానీ ఆయన అక్కడికి ఏవీ లేదు, మామూలుగా నారబట్టలు అవి ధరించి వెళ్ళడం జరుగుతుంది. సో ఇక్కడ వనానికి వెళ్ళడం అంటే అక్కడ ఉన్నటువంటి సౌకర్యాలను ఏర్పాటు చేసుకోవడం అని కాదు. అక్కడికి వెళ్ళి అక్కడ ఉన్నటువంటి పరిస్థితులను నుండి మనం, అంటే ఆ వనంలో జీవించడానికి కావలసిన ఆహార పదార్థాలు ఇవన్నీ ఏవైనా అవి మనకు మనంగా తయారు చేసి అక్కడ ఆ భగవంతుని పైన ఆధారపడాలి.
సో శ్రీహరిని ఆశ్రయించినప్పుడు అక్కడ ఉండేటువంటి క్రూర మృగాల ద్వారా కానీ అక్కడ ఉండేటువంటి ఆ వాతావరణ పరిస్థితులను తట్టుకునేటువంటి ఆ స్థితులన్నింటినీ కూడా మనము ఆ భగవంతుని పైనే ఆ భగవంతునికి శరణుజొచ్చినప్పుడు మాత్రమే అవన్నీ కూడా సాధ్యమవుతాయి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. అందుకే ఆ భక్త ప్రహ్లాదుడు చెప్పినటువంటి అంశాన్ని భాగవతంలో ఆయన చెప్పినటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు కోట్ చేస్తుంటారు. ఎందుకంటే ఇక్కడ ఆ ప్రహ్లాదుణ్ణి తన తండ్రి అయినటువంటి దైత్యరాజు అయినటువంటి హిరణ్యకశిపుడు ఒడిలో కూర్చోబెట్టుకొని, అంటే ముందుగా ఆ బ్రహ్మచారి ఆశ్రమం గురువుల ఆశ్రమానికి పంపుతాడు నేర్చుకోవడానికి, విద్యలు నేర్చుకోవడానికి గురువుల యొక్క ఆశ్రమానికి పంపి వచ్చిన తర్వాత ఆయన్ని తన ఒడిలోకి తీసుకొని పుత్రవాత్సల్యంతో ఒడిలోకి తీసుకొని, ఓ పుత్ర, గురువుల వలన అభ్యసించినటువంటి విషయాలలో ఏది శ్రేష్టమైనదని నీవు తలచుచున్నావో దానిని నాకు చెప్పు అయ్యా అని అనురాగంతో తన పుత్రుడిని అడుగుతాడట. అడిగినప్పుడు దానికి ఆ ప్రహ్లాదుడు ఇచ్చినటువంటి సమాధానం, ఎందుకంటే ప్రహ్లాదుడు అనుభవ శూన్యమైనటువంటి చిన్న పిల్లవాడు కనుక ఏదో ముద్దు ముద్దు మాటలు, ఏం గురువుల నుంచి నేర్చుకున్నాను, ఆయన నేర్చుకున్నటువంటి క్యాలిక్యులేషన్స్ లేకపోతే ఇంకేవో చెప్తాడు అనే ఒక విషయాన్ని హిరణ్యకశిపుడు అనుకుంటాడు. కానీ ఇక్కడ ప్రహ్లాదుడు, మహాభక్తుడైనటువంటి ప్రహ్లాదుడు సమస్త విద్యల యొక్క లక్షణాలను వడిసినటువంటి వాడు. ఆయన చెప్పినటువంటి మాటలు ఏంటంటే చెప్తాడు, తన తండ్రితో ఈ విధంగా అంటుంటాడు, అసురవర్య దానవేంద్ర, నా గురుదేవుని వలన నేను నేర్చినదంత వరకు తాత్కాలికమగు దేహమునకు, తాత్కాలికమగు కుటుంబ జీవనమునకు గ్రహించిన ఏ వ్యక్తికైనను కేవలము దుఃఖమే గాని సుఖము లేనట్టి సంసార అంధకార కూపమునబడిన కారణంగా నిక్కంగా సదా ఉద్విగ్న మనస్కుడై యుండును. మరి మనుజుడు అటువంటి పరిస్థితిని త్యజించి వనమునకు వెళ్ళవలను. ఇంకనూ స్పష్టంగా చెప్పవలనంటే కేవలము కృష్ణ భక్తియే నెలకొని ఉన్నట్టి బృందావనమును కేగి అతడు ఆ దేవదేవుడగు శ్రీకృష్ణుణ్ణి ఆశ్రయించవలసి ఉన్నది అంటూ ఆయన చెప్పినటువంటిది. తన తండ్రి అయినటువంటి ఆ హిరణ్యకశిపుడితో చెప్పినటువంటి, ఓ అసురవర్య దానవేంద్ర, నా గురువుల ద్వారా నేను నేర్చుకున్నటువంటి తాత్కాలికమైనటువంటి దేహము, తాత్కాలికమైనటువంటి కుటుంబ జీవనమును గ్రహించినటువంటి ఏ వ్యక్తికైనా అది దుఃఖమే. సో సుఖము లేనటువంటి సంసార అంధకార కూపంలో పడిన అటువంటిదే అవుతుంది. మరి అటువంటి మనుజుడు దానిని త్యజించి, అంటే ఈ సంసార బంధనాలను త్యజించి వనానికి వెళ్ళాలి. ఇంకా స్పష్టంగా చెప్పాలి అంటే ఆ వనానికి వెళ్ళడం యొక్క ఉద్దేశం చెప్తున్నాడు. ఇంకా స్పష్టంగా చెప్పవలనంటే కేవలము కృష్ణ భక్తియే, ఆ కృష్ణ భక్తిలో నెలకొన్నటువంటి ఆ కృష్ణ భక్తి మాత్రమే ఉండేటువంటి ఆ వృందావనమునకు ఏగి అతడు ఆ దేవదేవుడైనటువంటి ఆ కృష్ణ భగవాన్ని మాత్రమే ఆశ్రయించాలి. ఆ శ్రీహరిని ఆశ్రయించుటయే ఆ వనానికి పోవలసినటువంటి పోయినటువంటి దాని యొక్క 100కి 100 పాళ్ళు కూడా ఆ శ్రీహరిని ఆశ్రయించడమే ఆ వానప్రస్థం యొక్క భావం, ఉద్దేశము అని చెప్తూ ఉన్నారు. ఎందుకంటే అక్కడ మరి ఆ భగవంతుణ్ణి ఆశ్రయించకుండా ఆ వనంలో తనను తాను ఏ విధంగానూ రక్షించుకోలేనటువంటి పరిస్థితి తనకు కావలసినటువంటిది. సో కనుక ఆ వానప్రస్థం యొక్క ముఖ్య ఉద్దేశాన్ని భక్త ప్రహ్లాదుడు చెప్పినటువంటి విషయాన్ని మనకి చెప్తూ ఉన్నటువంటి ఏంటంటే, తాత్కాలికమైనటువంటి భౌతిక దేహాన్ని గ్రహించినటువంటి ఈ జనులందరూ కూడా ఎల్లప్పుడూ క్లేశభరితులై ఉంటారు. కనుక ఈ భౌతిక దేహం అనేటువంటి మోహం కాకుండా దాని నుండి బయటపడడానికి ప్రతి ఒక్కడు కూడా ప్రయత్నం చేయాలి. ఆ ప్రయత్నము ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడే అది సాధ్యమవుతుంది. కనుకనే ఆ వనానికి ఏగడం అనేటువంటిది ఈ సంసారిక బంధనాన్ని త్యజించి
ఏకాంతంగా ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండడానికి. ఎందుకంటే ఇక్కడ మరి కృష్ణ భక్తులు ఇక్కడ కూడా ఉన్నారు. ఈ సంసార జీవనంలో ఉన్నటువంటి గృహస్థులుగా ఉన్నటువంటి వారు కూడా భక్తిలో ఉంటారు. కానీ సంపూర్ణంగా ఆ భగవంతుని ధ్యాసలోనే ఉండేటువంటి అవకాశము గృహస్థుడికి ఉండేటువంటి అవకాశం ఎట్టి పరిస్థితుల్లోనూ ఉండదు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఈ సంసార బంధనంలో నా కుటుంబము, నా పిల్లలు, లేదా నా భార్య, నా తల్లిదండ్రులు అనే ఒక భావనలో మన బాధ్యత కూడా ఉంటూ ఉంటుంది. సో కనుక మరి ఆ విధంగా ఈ బంధనాల నుండి, భవబంధనాల నుండి, ఈ దేహ బంధనాలు, ఈ దేహము భౌతికమైనటువంటి తాత్కాలికమైనటువంటి ఈ దేహాన్ని పొందినటువంటి మనము ఈ క్లేశముల నుండి బయటపడడానికి, శాశ్వతమైనటువంటి ఆనందాన్ని పొందడానికి ఆ భగవంతుణ్ణి ఆశ్రయించడమే ఏకైక మార్గము అని చెప్తున్నారు. 100కి 100 పాళ్ళు ఆ శ్రీహరిని ఆశ్రయించుటయే మార్గము అని చెప్తున్నటువంటిది ఇక్కడ. అలాగే శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, వనాలు ఉన్నది ఆ కోతులకో లేదా క్రూర మృగాలు జీవించడానికో కాదు. అక్కడికి వెళ్ళి ఆ భగవంతుణ్ణి ఏకాంత ప్రదేశంలో ధ్యానించుకోవడానికి మానవుడు కూడా వనాలకు వేగి అక్కడ చేయాలి అని చెప్తారు. కానీ ఇక్కడ ఉన్నటువంటి ఈ పరిస్థితులకు అలవాటు పడినటువంటి ఈ నవీన మానవుల్లో మనం అలా వానప్రస్థం చేసేటువంటి అంటే అవకాశం చాలా అరుదుగా అది చేయలేము అని. కానీ చైతన్య మహాప్రభువులో ఆ దేవదేవుడు కరుణించి ఆయన భక్తుడు అవతారంలో వచ్చి ఈ కలియుగంలో మనకి వాటి ఫలితాలను పొందే విధంగా, ఆ విధంగా ఆధ్యాత్మికంగా కపిల భగవానుడు చెప్పినట్లుగా ఆధ్యాత్మిక ద్వారం తెరుచుకునే విధంగా మనకి ఇచ్చినటువంటి అవకాశం నామ సంకీర్తనం, హరినామ సంకీర్తనం. సో ఈ కలియుగ ధర్మంగా మనకి ఇవ్వబడినటువంటిది ఆ భగవంతుని నామ జపం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నిరంతరము ఆ భగవంతుణ్ణి జపిస్తూ కీర్తిస్తూ శ్రవణ కీర్తనాదుల ద్వారా ఆ భగవంతుణ్ణి ఆశ్రయించినట్లయితే ఈ భవబంధనాల నుండి బయటపడతాం. ఎలాగైతే కర్దముడికి ఆ విధమైనటువంటి అవకాశం ఉన్నప్పుడు ఆయన్ని వెళ్ళమని చెప్పారు, కానీ తల్లి ఇంట్లోనే ఉండి ఆమెకు కూడా అదే అవకాశాన్ని అంటే ఆ విధమైనటువంటి ఫలితం పొందే విధంగా తన ఆధ్యాత్మిక జ్ఞానాన్ని ఇస్తాను. సో మనకి కూడా చైతన్య మహాప్రభువులో మహావదన్యాయుడైనటువంటి ఆ కృష్ణుడి యొక్క సాక్షాత్ అవతారమే అయినటువంటి చైతన్య మహాప్రభుల వారు మనకి ప్రతి భక్తుడిని ఉద్ధరించాలి అనేటువంటి పతిత జీవులమైనటువంటి బంధనాలలో, ఈ భవబంధనాల నుండి బయటపడడానికి మనకి ఇచ్చినటువంటి కృష్ణ చైతన్యాన్ని పొందడానికి మార్గంగా ఆ భగవంతుని యొక్క నామ కీర్తనము, నామ శ్రవణం, ఆయన యొక్క గుణగణాలను కీర్తించడము, గుణగణాలను శ్రవణం చేయడము ద్వారా ఆ విధమైనటువంటి స్థితిని ఈ కలియుగంలో ఇప్పుడున్నటువంటి స్థితులలో పొందవచ్చు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో ఎందుకంటే మరి అటువంటి ఆ కృష్ణ భక్తి లేకుండా ఉన్నట్లయితే, మరి కృష్ణ భక్తి లేనటువంటి ఆ సంసారిక జీవనం ఏదైతే ఉందో అది అంధకూపము వంటిది అని చెప్తారు. అంధకూపము అంటే నీళ్లు లేనటువంటి బావిలో నీటి కోసం వెతికేటువంటి ప్రదేశంగా చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు అంటున్నారు, ఒంటరిగా ఎవరైనా చీకటి నూతిలో పడినప్పుడు ఆ దరిదాపుల్లో ఎవరూ లేరు అనుకోండి, మరి లేనప్పుడు ఆ ఒంటరిగా చీకటి నూతిలో పడినప్పుడు రక్షించుటకు అచ్చట ఎవరూ లేనప్పుడు అతడు సంవత్సరాల కొద్దిగా రక్షించండి రక్షించండి అని అరిచినా వినే నాదుడే ఉండడు కదా. మరి అటువంటి పరిస్థితులలో మరణం తథ్యమే అని చెప్తాను. అంటే ఇక ఈ జనన మరణ చక్రాల్లో, ఈ భవబంధనాల్లో చిక్కుకోవడం మరలా అదే అవుతుందన్న. సో కనుక మానవులుగా ఉన్నటువంటి ప్రతి జీవి కూడా మానవ జన్మ ఒక మంచి అవకాశం. తిరిగి ఈ జైలు నుండి బయటపడడానికి, ఈ నేర సంస్థలకు సంబంధించినటువంటి ఇక్కడ శిక్షణ ఇక్కడ పొంది దీని నుండి బయటపడడానికి మానవ జన్మ మనకి ఉన్నటువంటి అవకాశం. సో దీన్ని ఉపయోగించుకొని తిరిగి శాశ్వతమైనటువంటి ధామము
నిత్యము ఆ భగవంతునితో ఉండేటువంటి ఆధ్యాత్మిక లోకానికి, ఈ భవబంధనాల నుండి బయటపడి నిత్యమైనటువంటి శాశ్వతమగు జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవద్ధామాన్ని చేరుకునేటువంటి మార్గాన్ని మనకి తెలియచేస్తున్నారు. ఇస్కాన్ ఆ అవకాశాన్ని ఈ మనందరికీ కూడా కలగజేస్తూ ఉన్నటువంటిది. సో లభించినటువంటి ఈ అవకాశాన్ని ఉపయోగించుకొని అందరూ కూడా ఎప్పుడూ నిరంతరం ఆ భగవద్ధ్యాసలో ఉంటూ ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ కృష్ణ భగవాన్తో మనకున్నటువంటి నిత్యమైనటువంటి సంబంధాన్ని తెలుసుకొని ఆ నిత్య సంబంధాన్ని మర్చిపోవడం వలన ఈ సంసార అంధకూపంలో పడిపోతున్నాము అని చెప్తున్నారు. ఒంటరిగా చీకటి గుహలో పడిపోయి రక్షించండి రక్షించండి అంటే ఎక్కడి నుంచి వస్తారు? ఎవరున్నారు? సో మరి అంటే ఆ భగవంతుణ్ణి మర్చిపోతే మనకి ఇక్కడ ఆ చీకటి అంధకూపంలో ఉన్నట్లు అని చెప్తున్నారు. ఆ భగవంతుణ్ణి గుర్తు పెట్టుకున్నట్లయితే మనం సాధు సాంగత్యంలో ఆ భగవంతుణ్ణి ఆశ్రయించి ఉంటాం కనుక సో మనల్ని ఆ భగవంతుడు, భక్తులు, ఆయన యొక్క శుద్ధ భక్తులు రక్షిస్తారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో కాబట్టి కృష్ణ భగవానుతో మనకున్నటువంటి సంబంధాన్ని, నిత్య సంబంధాన్ని మర్చిపోయినటువంటి వారు ఈ సంసార అంధకూపంలో ఉన్నవారే అని చెప్తున్నారు. అందుకే భగవద్గీతలో చెప్తారు ఆయన. సో ఆయన్ను ధ్యానిస్తూ, ఆయన్ని పూజిస్తూ నిరంతరము ఆయన్నే ధ్యానించేటువంటి వాడు ఈ సంసార బంధనాలలో ఉన్న అతడు ఏమీ చేయనట్లుగానే ఉంటాడు. ఆయన ఖచ్చితంగా ఆయన ఒక తత్వాన్ని పొందుతారు అని చెప్తారు. సో కాబట్టి ఆ భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని తెలుసుకొని ఆత్మానుభూతిని పొంది మార్గం ఈ కృష్ణ చైతన్యం. సో తద్వారా ప్రతి జీవుడు కూడా ఉద్ధరించబడాలి అనేటువంటిది చైతన్య మహాప్రభువులు వారు మనకు బోధించినటువంటిది. అలాగే ఆ పరంపరలో వచ్చినటువంటి గురువులు మనకి ఇచ్చినటువంటి సందేశాలు. సో దాన్ని ఉపయోగించుకొని సో అందుకే చెప్తున్నారు మరి ఆ వారి స్థితి అంటే ఆ అంధకూపంలో అంటే కృష్ణ భగవాన్ని మర్చిన వారి యొక్క స్థితి కడు అశుభకరమే అంటున్నారు. అంటే మిక్కిలి దుఃఖదాయకంగా ఉంటుంది అని చెప్తున్నారు. అటువంటి కూపమును మనుజుడు ఏదో ఒక విధంగా త్యజించి అంటే ఏదో ఒక భగవంతునితో సంబంధాన్ని ఏర్పరచుకొని మనకున్నటువంటి నవవిధ భక్తి మార్గాలలో ఏదో ఒక మార్గాన్ని ద్వారా ఏదో ఒక విధంగా ఆ భగవంతుడితో సంబంధాన్ని ఏర్పరచుకొని కృష్ణ భక్తి భావన చేపట్టి ఈ క్లేశభరితమైనటువంటి భవబంధనము నుండి విడివడాలి అనేటువంటిది భక్త ప్రహ్లాదుడు ఉపదేశించినటువంటి ఉపదేశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు అందించినటువంటిది. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు.